ހަމަ ދެއްވާ އެއްޗެއް ދެއްވަދޯ އެންމެންނަށް ވެސް. ކުރު މީހުންނަކަށް، ފަލަ މީހުންނަކަށް. އެހެންނު؟ އެހެންވީމަ އެއްވެސް ކަހަލަ ތަފާތެއް ނުކުރައްވާ އެބަ ދެއްވައެއްނު މިއެއްޗިހި. It does not differentiate between people. އެއްވެސް ކަހަލަ މި ވަކި ބަޔަކަށް ތަފާތު ނުކުރައްވާނެ ދެއްވަނީ އެންމެންނަށް ދޯ. އޯކޭ. Allah's gift of love touches all the creatures of the heavens. އެހެންވީމަ ﷲ މި ދެއްވާ ލޯބީގެ ހަދިޔާ ލިބޭ އުޑުގަ ވާހާ ތަކެއްޗަށާ، ބިމުގަ ވާހާ ތަކެއްޗަށާ، އެ ދޭތެރޭގަ ވާހާ ތަކެއްޗަށާ، ކަނޑުގަ ވާހާ ތަކެއްޗަށް ދެއްވައޭ ހުރިހާ އެއްޗެއް. And the earth and all that exists in a permanent, constant manner. މިހާރު ކަނޑުގަ ވާ މަސްތަކަށް ވެސް ހަމަ ދާއިމީކޮށް އެ ލިބެންވާ އެއްޗެއް ލިބޭނެ. ބިންމަތީގަ އުޅޭ ޖަނަވާރުންނާ އިންސާނުންނަށް ވެސް ހަމަ ލިބެންވާ އެއްޗެއް ލިބޭނެ ހަމަ ދާއިމީ ގޮތެއްގަ. އެނގިއްޖެ؟ ވަގުތީ ނޫނޭ. އެނގިއްޖެ މިކިޔާ؟ އެވަރުގެ ފަރާތް ދައްކަބަލަ ނިކަން. އެނގިއްޖެ؟ އެހެންވީމަ އައްރަޙީމް މި އިސްމުފުޅު ކިޔާއިރު މީޗީ ވާނެ ހަނދާން ބަހައްޓަން. އިނގޭ؟ އޯކޭ. Allah's mercy and compassionate are infinite. އިންފިނިޓް މި މާނަ ކޮބާ؟ ވަކި ހިސާބަކަށް މި ހުންނަނީ ނޫން މި އަހަރުމެންނަށް ފެންނަ އެއްޗިހި. މި ވަކި ހިސާބެއް ނެތި. އިނގޭ؟ މިނެއް ނެތް. އޯކޭ؟ އިންފިނިޓް. ތާ އަބަދަށް ދާއިމަށް. All the creatures of the heavens and the earth owe their existence to Allah's infinite mercy. ހަގީގަތުގަ ﷲ ގެ މި ދާއިމީ ނިމުމެއް ނެތް ހަދިޔާގެ ދަށުންނޭ، މާސީގެ ދަށުންނޭ، އޯގާވެރިކަމުގެ ދަށުންނޭ މި ހުރިހާ މަޚްލޫޤުތައް މި އުޅެވެނީ. އެނގިއްޖެ މި ކިޔާ އެއްޗެއް؟ Of Allah's gifts, some are ordinary. ބައެއް ހުންނާނެ ހަދިޔާ، އޯޑިނަރީ ހަދިޔާ. ހުރޭނު ތަންކޮޅެއް އޯޑިނަރީ ހަދިޔާ. Some ordinary, some extraordinary. ބައެއް ހަދިޔާ ހުރޭ އާދަޔާ ޚިލާފް ހަދިޔާ. އެނގިއްޖެ؟ ދެން ކުޑަކޮށް މި ޑީވިއޭޓް ކޮށްލަން. މިހާރު މިހިރަ މިސާލަކަށް އިލެކްޓްރޯނިކް އެއްޗިހި، އައިޕެޑް 2، އައިފޯން އެއްޗިހި މި ހުންނަނީ މި ﷲ އަހަރުމެންނަށް މިހާރު ދެއްވާ ހަދިޔާއެއް މީ. ކޮންމެސް އިންސާނަކު ﷲ ހެއްދެވި. މިސާލަކަށް ބިލް ގޭޓްސް ނޫނިއްޔާ ހެދި މީހަކު ހެދި. އެމީހާ ހެއްދީ ﷲ ނޫން. އެމީހާ ހެދި އެއްޗެއް އަހަރުމެންނަށް މިއައީ. އަހަރުމެންނަށް ބައި މީހާ މިސާލަކަށް މިހެން ތިބި ވިދާޅުވީމަ ކޯއްޗެއް ނުފެންނަނީ. އެނގިއްޖެ؟ އެހެންވީމަ މިހާރު ﷲ ދެއްވާ ހަދިޔާތަކުގެ ތެރޭގަ ހުރޭ ބައެއް އޯޑިނަރީ ހަދިޔާޔާ، ބައެއް އެކްސްޓްރާ އޯޑިނަރީ ހަދިޔާޔާ. އެނގިއްޖެ؟ އާދަޔާ ޚިލާފް. Ordinary people mainly enjoy the ordinary gifts. އާދައިގެ މީހުންނަށް ލިބޭނީ އާދައިގެ ހަދިޔާ. އެނގިއްޖެ؟ އަންޑަސްޓޭންޑް؟ މިސާލަކަށް ނަމާދު ނުކުރާ މީހުން. އެ މީހުންނަށް ހަމައެކަނި މި ދުނިޔެ އޮންނާނެ. އެހެންނު؟ އާޚިރަތެއް ނޯންނާނެ. އެހެންނު؟ Right. While the extraordinary gifts are bestowed on the prophets chosen by Allah. އަދިވެސް އެބަ މިސާލެއް. މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ތިއްބަވަނިކޮށް 20 ބޭފުޅުންނަށް ސުވަރުގޭގެ މުބައްޝިރީނަ ބިލް ޖަންނަ، އެހެންނު؟ ސުވަރުގޭގެ މި ގަރަންޓީ ކޮށްދެއްވިއެއްނު. އެހެންނު؟ އާދަޔާ ޚިލާފް ހަދިޔާއެއްނު. އަހަރުމެންނަކަށް ނޭނގެ، އަހަރުމެންނަކަށް ނޭނގެ ﷲ ގަރަންޓީ ކޮށްދެއްވާފަ އަދި މިވަގުތު ރަނގަޅަށް އުޅެފިއްޔާ ދެއްވާނެ. އެހެންނު؟ އެބޭފުޅުން ހަމަ ދުނިޔޭގަ އުޅުއްވަނިކޮށް އަންގަވާފަ. އެހެންނު؟ އެހެންނު؟ އެއީ ވަރަށް އާދަޔާ ޚިލާފް ހަދިޔާއެއްނު އެއީ. ރައިޓް. މިސާލަކަށް، ޕްރޮފެޓް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވި ކޯއްޗެއް؟ During the Battle of Khandaq, only had enough food for 10 people. އެ ބޭފުޅާ އަތްޕުޅުގަ ހުރީ އޭރު އެންމެ 10 މީހުންގެ ކާނާ. But he managed to feed his entire army. މުޅި އެކަމަކު ލަޝްކަރަށް އެއްކޮށް ކާން ދެއްވި. އެއީ ވެސް ﷲ ދެއްވާ ހަދިޔާ. އެނގިއްޖެ؟ Then clear water flowed between his fingers to quench the thirst of his men. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިނގިލިފުޅުގެ ދޭތެރެއިން ފެން އެދުވެ ފޭބިއޭ. ލަޝްކަރަށް ފެން ދެއްވަން. އެހެން ﷲ ދެއްވާ އާދަޔާ ޚިލާފް ހަދިޔާ. އެނގިއްޖެ؟ This was more miraculous than water coming out of rock or food coming down from the sky. އުޑުން ކާބޯތަކެތި ފޭބުމަށްވުރެ، ޒަމްޒަމް ފެން އެރުމަށްވުރެ، މާބޮޑު މުޢުޖިޒާތެއް ﷲ ރަސޫލާގެ ދެ އިނގިލިފުޅު ދޭތެރެއިން ފެން ފޭބި، ބޯ ފެން ފޭބި. ކޮންބަޔަކަށް ދެން؟ މި ޚަންދަޤު ހަނގުރާމާގެ މި ލަޝްކަރަށް ދެއްވަން ވެގެން ފެން ނެތިގެން. އިނގޭ؟ އެހެން އެއީ އައްރަޙީމްގެ ސިފަފުޅުތަކުގެ ތެރެއިން ދެއްވަނީ އެއްޗެއް. އިނގޭ؟ When Prophet Ibrahim was thrown into fire, އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާނަށް އެއްލާލެވުނު ވާހަކަ އަހަރުމެން އަޑުއަހަން. އެހެންނު؟ ކިހިނެއްވީ؟ يا نار كوني بردا وسلاما على إبراهيم. އެހެންނު؟ އަލިފާނަށް ﷲ ވަޙީ ކުރެއްވީ، އޭ އަލިފާނާއޭ ފެނަށް ފިނި އެއްޗަކަށް ވާށޭ މުޙައްމަދު އިބްރާހީމްގެފާނު. އެހެންނު؟ ރައިޓް. އެހެންވީމަ އިބްރާހީމްގެފާނު ނުވެސް ފިހޭ. އެއީ އާދަޔާ ޚިލާފް ހަދިޔާ. އެނގިއްޖެ؟ Although his enemies perished, flames are as high as hills. On the contrary, Prophet Ibrahim felt cool. ކޮންމެއަކަސް ފިނިވީ އިބްރާހީމް އިނގޭ. އެހެންވީމަ ޢީސާ ޢަލައިހިއްސަލާމް and his followers received food from Allah. ޢީސާ ޢަލައިހިއްސަލާމަށާ އެކަލޭގެފާނުގެ އަރިހު ތިބި ބޭފުޅުންނަށް އުޑުން ކާބޯތަކެތި ފޮނުވި. It fell from the sky after they had starved for days. އެތައް ދުވަހެއް ވަންދެން އެމީހުން ބަނޑަށްޖެހިފަ ތިއްބާ އެ ކާއެއްޗިހި ފޮނުއްވި، while fleeing from their enemies. އެހެންނު؟ އެހެންވީމަ މި ހުންނަނީ އާދަޔާ ޚިލާފު ހަދިޔާ. އިނގިއްޖެ؟ އެހެންވީމަ އެއްޗިހި ދެއްވަނީ ކީއްވެގެން؟ އެ އައްރަޙީމްގެ ސިފަފުޅުގެ ދަށުން. އިނގިއްޖެ؟ އެހެންވީމަ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް ކިޔާ އަބަދު ސަލާން ކުރަން ޖެހޭ ﷲ މިހާ އޯގާވެރި ފަރާތެއްކަން އިނގޭ. ދެން Allah's mercy and love for his servants come in many shapes and forms nowadays. މިހާރު އަހަރުމެންނަށް މިހާރު ދުނިޔޭގަ އަންނަ އެއްޗިހި މިހިރީ. މިސާލަކަށް، man has been granted the intelligence to use atomic and nuclear energy. ނިއުކްލިއަރ އެނަޖީއާ، އެޓޮމިކް އެނަޖީއާ، މި އެއްޗިހި މިހާރުގެ އެއްޗިއްސެއް ނޫން. To produce electricity. އިލެކްޓްރިސިޓީ އުފައްދާ for 1,000 uses. އެތައް ކަމަކަށް ނު މި އިލެކްޓްރިސިޓީ ބޭނުން ކުރެވެނީ. އިހުގަ ނުހުރޭ ދޯ އެއްޗިއްސެއް. Allah has also granted man the faculty to design and create all sorts of useful devices. ބަލަ، މިހިރަ ތުނި ތުނި އެއްޗިހި ދޯ. އެހެންނު؟ ކޮންކަހަލަ ތުނި ތުނި